안녕하십니까. 달인을 만나다의 류담입니다. 오늘 이 시간에는 16년 동안 온몸으로 효과음을 내오신 효과음의 달인 비명 김병만 선생님 모셨습니다. 반갑습니다. 반갑습니다. 네. 오! 괜찮으세요? 아, 여기서 내는 소리. 예? 여기서 내는 소리야. 아, 입에서 내시는 거예요? 예. 오. 이거 봐. 저도 소리가 나네요. 아, 그러겠죠. 오돌뼈니까. 뭐라고요? 아유. 알겠습니다. 제가 가장 궁금한 게 사극이나 이런 데 보면 말 달리는 소리 있지 네. 않습니까? 그런 건 어떻게 됩니까? 아, 그거는 뭐 손가락으로 간단하게. 손가락으로? 네, 손가락으로 예. 간단하게. 네. 네. 이리야. 지부야 밝은 둥근 달이야 등슬등슬 떠오르면 아가씨 마음 아저씨 마음 아줌마 마음 할머니 마음 외숙모의 마음 외삼촌의 마음 감독님의 마음. 너 혼자 왜 딴 코너를 만들어? 그쪽에서 이걸로 진지하게 가고 있는데 땅에 수위 조절을 해야지. 굉장한 마음이 많네요. 네. 알겠습니다. 또 하나 궁금한 게 만화나 이런 데 보면은 뭐 이렇게 찌개 끓일 때 이렇게 보글보글 이렇게 소리 나는 거 있지 않습니까? 네. 그런 거 어떻게 그건 물 한 병만 있으면 돼. 물한 병. 네, 요거는. 출출한데 이거 라면 다 익었나 이거? 덜 익었네. 그냥 먹어? 좀 이따 먹고? 계란을 풀어? 파를 좀 이따 먹. 아니 그냥 먹을까? 이번에 기계 소리 뭐 전기톱 같은 소리 전기톱 소리. 가능하세요? 네, 전기톱 소리 막 가능하죠. 예. 네. 그래 이따 그 끝나고 막걸리 한잔 하자고. 이게 왜 이래 기계가 이거? 이거 오래돼서 그런 거야 이거? 기계톱 소리잖아. 기계톱 소리. 방귀 소리는 내신 소리 중에 가장 비슷하네요. 덕가 불면 장 청소해버린다. 영화 보면은 액션씬만 이렇게 딱이 때리는 소리 있지 않습니까? 네. 그런 건 어떻게 합니까? 아, 그것도 간단하게 낼 수 있어. 그래서 몸으로 네, 하십니까? 손만 휘둘르면 나요, 그건. 딱이 때리는 소리. 예. 너 일로 와. 말로 해서 안 되겠어. 이게 한두 번이야? 오. 근데 몇 번을 이게 그래도 내가 말로 너 들어가. 너 나와. 아까부터 이게 쳐다보는 게 한두 내가 항상 이게 풀수기로 맞아 봐야 이게 야, 걔는 봐줘, 그냥. 뭐라고요? 걔는 봐줘. 봐주라고요? 아니, 용서, 사람이 아니 용서. 내용이 있는데 봐주시라면 어떡해요? 아니, 사람이 용서도 해줄 줄 알아야지. 아파서 그러신 거 아니에요? 아니, 뭐 아파서 그래. 예. 아우, 이 사람 볼 빌렸을 뻔했네. 뭐라고요? 아니. 알겠습니다. 요거 땅이 때리는 소리 그렇고 뭐 이렇게 뼈 부러지는 소리 이런 거 있지 않습니까? 그런 거 그건 어떻게 뭐 얼음만 제일 있으면, 궁금한데. 얼음만 예? 있으면, 얼음만 있으면 된다고. 얼음만요? 응. 자, 뼈 부러지는 소리. 여기는 뼈가 없잖아. 뭐 이런 것도 좀 스케일이 작은 거지. 스케일이 큰 영화 이런 것도 다 하셨어요? 아, 그 황비용 영화 예. 혼자서 효과음 다 냈어. 한 편만. 아, 3편까지 다. 전부 다 쓰더라고요. 예, 그리고 병원에 한 8개월 있었지. 이거 끝나시고. 네, 영화 끝나고. 황비옥한테 그런 대작을요. 혼자 다 내요. 알겠습니다. 그건 보도록 하겠습니다. 저희가. 자, 레디, 액션! 니들은 오늘 여기서 다 죽는다. 죽도 어딨지? 야! 니놈의 머리통을 부숴주겠다. 야! 이 돌대가리 같은 놈. 야!
깨질 때까지. 야! 야! 일로 와. 잡고. 야! 업어치기다. 야! 일어나. 야! 이것들 뭐야? 다 죽어. 일어나! 업어치기! 아! 일어나란 말이야! 그만하라고. 야, 너도 효과음 잘 내냐? 오, 돼지 소리. 알아듣네.